హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు దిలీప్ రావు కోసం తెలుగు యూట్యూబ్ ఛానల్. ఇక్కడ మనం చూసుకున్నట్టయితే 15వ తారీఖు నుంచి హాఫ్ డేస్ స్కూల్స్ అనేది స్టార్ట్ అయిపోతున్నారు. అంటే ఒంటిపూట బడులు ప్రభుత్వ పాఠశాలలో ఈ నెల 15వ తారీఖు తేదీ నుంచి ఒంటిపూట బడులు అయితే నిర్వహించనున్నారు. ఉదయం 7:45 గంటల నుంచి మధ్యాహ్నం 12 గంటల వరకు తరగతులు ఉంటాయని కొన్ని ఉపాధ్యాయ సంఘాల వినతి నేపథ్యంలో గతంలో మాదిరిగానే ఒంటిపూట బడులు నడపాలని రాష్ట్ర విద్యాశాఖ మంత్రి ఇందిరారెడ్డి అధికారులను ఆదేశించారు. ఈ క్రమంలో విద్యాశాఖ కార్యదర్శి సందీప్ కుమార్ సుల్తానియాకు పాఠశాల సూచకురాలు శ్రీదేవి సేన ప్రతిపాదనలు పంపారు. 10వ తరగతి పరీక్షలు మే 20 తేదీన వరకు జరగనుందని విద్యా సంవత్సరానికి అదే చివరి పని దినం కనుక. ఓకే ఫ్రెండ్స్, ఇక్కడ మనం చూసుకున్నట్టు హాఫ్ డేస్ ఇవ్వడం జరిగింది. మనకు హాఫ్ డేస్ అనేది ఇవ్వడం జరిగింది. అంటే ఒంటిపూట బడులు త్వరలో ప్రారంభం కానున్నాయి. ఈ మేరకు ఈ నెల 15వ తారీఖు నుంచి అయితే మనకు హాఫ్ డేస్ అనేవి ఉండబోతున్నాయి. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టు లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం దిలీప్ రావు తెలుగు యూట్యూబ్ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఈ వీడియోని ప్రతి ఒక్కరు మీ ఫ్రెండ్స్కి షేర్ చేయండి. హాఫ్ డేస్ ఉన్నాయని చెప్పండి. అలాగే ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. ఇంకా ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి.